김도섭은 아침 6시 반에 일어나 조용히 신발을 신었습니다. 75살의 나이에도 매일 아침 공원을 산책하는 습관을 빼먹지 않았죠. 아내가 세상을 떠난 지 3년이 지났지만 그녀가 함께 걷던 그 길을 여전히 혼자 걸었습니다. 도섭은 집으로 돌아와 간단히 식사를 준비했어요. 외아들 현우와 며느리 지영, 그리고 손자 준이가 아직 잠들어 있는 시간이었습니다. 이 집은 원래 도섭 명의였지만 아들 가족이 전세 문제로 어려워하자 자연스럽게 함께 살게 된 지 벌써 2년이 넘었죠. 할아버지, 6살 준이가 잠옷 차림으로 부엌으로 달려왔습니다. 도섭의 얼굴에 환한 미소가 번졌어요. 이 아이만큼은 정말 순수하게 자신을 좋아해주는 게 느껴졌거든요. 우리 준이 일찍 일어났네. 할아버지가 맛있는 거 해줄까? 도섭은 준이를 안아올리며 말했습니다. 응, 계란 후라이 해줘. 준이가 깔깔 웃으며 대답했어요. 도섭은 준이를 위해 정성스럽게 아침을 준비했습니다. 계란 후라이와 함께 우유도 데워주고 과일도 예쁘게 깎아주었죠. 이런 소소한 일상이 그에게는 큰 행복이었어요. 아내를 잃은 후 막막했던 마음이 손자 덕분에 많이 달래졌거든요. 현우와 지영이 일어나 식탁에 앉았습니다. 도섭은 그들에게도 정성스럽게 차린 아침상을 내놓았어요. 언제나 그랬듯이 말입니다. 아버지, 고생하셨습니다. 현우가 습관처럼 인사했어요. 하지만 그 말에는 진심보다는 의무감이 더 많이 느껴졌죠. 도섭은 그런 아들의 마음을 모르지 않았습니다. 회사에서 승진도 늦어지고 아이 키우느라 경제적으로 힘든 상황인 것도 알고 있었어요. 그래서 더욱 조심스럽게 살려고 노력했죠. 혹시라도 아들 가족에게 짐이 될까 봐서 말입니다. 준이야, 유치원 가기 전에 할아버지랑 책 읽을까? 도섭이 손자에게 말했어요. 준이는 기뻐하며 할아버지 품에 안겼습니다. 이런 순간만큼은 도섭도 정말 행복했어요. 세상에서 가장 소중한 존재가 자신을 믿고 따라주는 느낌이었거든요. 하지만 지영의 표정은 썩 좋지 않았습니다. 시아버지가 아이와 너무 친하게 지내는 것이 부담스러웠어요. 나이 많은 사람이 아이와 접촉하는 것에 대한 막연한 불안감도 있었고요. 도섭은 그런 며느리의 마음도 어느 정도 눈치채고 있었습니다. 그래서 더욱 조심스럽게 행동하려 했어요. 가족의 평화를 깨뜨리고 싶지 않았거든요. 저녁 식사 시간이었습니다. 도섭은 며느리가 좋아할 만한 메뉴로 정성스럽게 저녁을 준비했어요. 현우가 회사에서 돌아오고 지영이 준이를 유치원에서 데려온 후 온 가족이 식탁에 둘러앉았죠. 할아버지가 만든 김치찌개다. 준이가 신나서 소리쳤습니다. 도섭이 만든 음식을 항상 맛있게 먹어주는 손자가 고마웠어요. 많이 드세요. 도섭이 가족들에게 음식을 권했습니다. 오늘따라 기분이 좋았어요. 오랜만에 온 가족이 함께 둘러앉아 식사를 하는 시간이었거든요. 그런데 갑자기 도섭의 목이 조금 간질간질했습니다. 환절기라 그런지 목이 살짝 마른 느낌이 들었어요. 자연스럽게 콜록하고 가볍게 기침을 몇 번 했죠. 정말 작은 기침이었어요. 그 순간 지영의 얼굴이 싹 변했습니다. 아이고 아버님, 애 앞에서 왜 그러세요? 지영은 곧바로 자리에서 일어나 어디선가 소독 스프레이를 가져왔어요. 그리고는 도섭이 앉아있는 주변에 시시시하며 소독제를 뿌리기 시작했습니다. 도섭은 깜짝 놀랐어요. 단순히 목이 간질거려서 한 기침일 뿐인데 마치 자신이 병균을 퍼뜨린 범죄자가 된 것 같은 기분이었죠. 가슴이 철렁 내려앉았습니다. 여보, 너무 하는 거 아니야? 현우가 조심스럽게 말했어요. 하지만 지영은 전혀 물러서지 않았습니다. 준이 감기 걸리면 어떡하려고 그래요? 요즘 감기도 조심해야 한다잖아요. 지영의 목소리에는 날성 감정이 담겨 있었어요.
더 충격적인 것은 현우의 반응이었습니다. 아버지도 좀 조심하시지. 아이가 있는데. 도섭은 숟가락을 놓았습니다. 가슴이 먹먹해졌어요. 자신이 뭔가 큰 잘못을 저지른 것처럼 느껴졌거든요. 하지만 단지 기침을 몇 번 했을 뿐인데 말이죠. 할아버지, 왜 안 먹어? 준이가 순진한 목소리로 물었습니다. 아이만은 상황을 이해하지 못하고 있었어요. 할아버지 배불러서 그래. 준이 많이 먹어. 도섭은 애써 미소를 지으며 대답했어요. 하지만 목소리가 떨렸습니다. 지영은 여전히 중얼거렸어요. 정말 나이 드시면 좀 더 조심하셔야지. 애가 있는데. 도섭은 더 이상 견딜 수 없었습니다. 조용히 자리에서 일어나 자신의 방으로 향했어요. 뒤에서 현우가 아버지, 저녁 드시고 가시지. 하고 말했지만 돌아보지 않았습니다. 방문을 닫고 침대에 앉은 도섭은 깊은 한숨을 내쉬었어요. 가슴 한편이 무너져 내리는 것 같았습니다. 이 집에서 자신은 정말 환영받지 못하는 존재였구나 하는 생각이 들었거든요. 도섭은 잠들지 못한 채 밤을 지새웠습니다. 며느리의 소독 스프레이 소리가 계속 귓가에 맴돌았어요. 그보다 더 아픈 것은 아들의 말이었죠. 아버지도 좀 조심하시지. 그 한마디가 가슴에 대못을 박는 것 같았습니다. 새벽 4시 도섭은 조용히 일어나 서랍을 열었어요. 오래된 통장들과 부동산 서류들이 가지런히 정리되어 있었습니다. 아내가 세상을 떠나기 전까지 함께 차곡차곡 모아온 재산들이었죠. 도섭은 서류들을 하나씩 꺼내어 살펴보았습니다. 시내 상가 건물 2채, 아파트 3채, 그리고 적지 않은 예금, 잔고가 적힌 통장들. 사실 그는 결코 가난한 노인이 아니었어요. 30년간 성실히 일하며 모은 재산과 아내와 함께 부동산에 투자한 결과였습니다. 난 단 한 번도 너희에게 폐를 끼친 적이 없는데. 도섭이 중얼거렸어요. 이 집도 생활비도 모든 것이 자신의 돈으로 이루어지고 있었거든요. 그런데도 기침 한 번 했다고 소독제를 뿌려대다니. 도섭의 마음속에서 무언가가 단단히 굳어져 갔습니다. 더 이상 이런 모욕을 참고 살 수는 없었어요. 아니, 참고 살아서도 안 된다는 생각이 들었죠. 그는 휴대폰을 꺼내 몇 군데 전화를 걸었습니다. 부동산 중개업소, 이삿짐 센터, 그리고 오랜 친구인 변호사에게까지 모든 것을 정리할 준비를 시작한 거예요. 여보세요, 김 변호사님? 저 도섭입니다. 부탁할 일이 있어서 전화드렸어요. 도섭의 목소리는 평소보다 차분했지만 단호했습니다. 변호사는 오랜 친구답게 도섭의 상황을 금세 이해했어요. 도섭이 형, 정말 그렇게 하시겠어요? 한 번 더 생각해 보시지. 결심했습니다. 다만 손자만은. 도섭의 목소리가 잠시 떨렸어요. 손자 교육비만은 따로 처리하고 싶습니다. 새벽 6시가 되자 도섭은 평소처럼 산책을 나갔어요. 하지만 오늘은 달랐습니다. 이 동네를 걷는 마지막 산책이 될 것 같았거든요. 공원 벤치에 앉아 휴대폰을 다시 꺼낸 도섭은 신탁회사에 전화를 걸었습니다. 손자 명의로 교육비 신탁을 설정하고 싶은데요. 대학 졸업까지 모든 교육비를 지원할 수 있는 금액으로. 모든 준비가 끝나갈 무렵 도섭은 깊은 숨을 내쉬었어요. 결심을 번복할 생각은 전혀 없었습니다. 오히려 마음이 한결 가벼워진 것 같았어요. 이제 더 이상 눈치 보며 살지 않아도 되니까요. 준이만은 끝까지 책임져야지. 도섭이 손자를 생각하며 쓴웃음을 지었습니다. 아이에게는 정말 죄가 없었거든요. 다음 날 아침 도섭은 평소보다 일찍 일어났습니다. 오늘은 실행에 옮기는 날이었어요. 가족들이 모두 외출한 사이 이삿짐 업체가 올 예정이었죠. 현우는 회사에, 지영은 준이를 유치원에 데려다주고 친구들을 만나러 나갔습니다. 도섭은 그들이 나간 후 짐을 정리하기 시작했어요.
사실 가져갈 것이 많지 않았습니다. 옷가지와 개인적인 물건들, 그리고 아내의 유품 몇 가지가 전부였죠. 아저씨, 이사 가시는 거예요? 이삿짐 센터 직원이 물었습니다. 네, 좀 조용한 곳으로 가려고 해요. 도섭이 담담하게 대답했어요. 새로 구한 곳은 시 외곽의 작은 전원주택이었습니다. 혼자 살기에는 충분했고 무엇보다 조용했어요. 아무에게도 피해주지 않고 혼자만의 시간을 보낼 수 있는 곳이었죠. 이사를 마친 후 도섭은 변호사 사무실로 향했습니다. 오랜 친구인 김 변호사가 모든 서류를 준비해두고 기다리고 있었어요. 정말 이렇게 하시겠어요? 김 변호사가 마지막으로 한 번 더 확인했습니다. 네, 결정했습니다. 도섭의 목소리는 단호했어요. 아파트 매물로 내어주시고 퇴거 통보서도 발송해주세요. 그럼 손자분 교육비 신탁은? 그건 따로 처리했습니다. 준이가 대학을 졸업할 때까지 모든 교육비가 나올 수 있도록 충분히 넣어뒀어요. 다만 아들 부부는 그 돈에 손 뗄 수 없도록 해주세요. 김 변호사는 고개를 끄덕였습니다. 알겠습니다. 모든 서류 처리는 일주일 정도 걸릴 것 같아요. 도섭은 서류에 서명을 마치고 사무실을 나왔어요. 가슴 한편이 허전했지만 동시에 후련하기도 했습니다. 이제 정말 새로운 인생을 시작하는 거구나 하는 생각이 들었거든요. 전원주택으로 돌아온 도섭은 작은 정원을 둘러보았습니다. 앞으로 이곳에서 조용히 지낼 생각을 하니 마음이 한결 편안해졌어요. 아무도 자신의 기침 소리에 소독제를 뿌리지 않을 테니까요. 저녁 무렵 도섭은 준이를 생각했습니다. 아이는 지금쯤 할아버지를 찾고 있을까? 그 생각에 마음이 아팠지만 이미 되돌릴 수 없는 길이었어요. 준아, 미안하다. 하지만 너만은 끝까지 챙겨줄게. 도섭이 혼잣말로 중얼거렸습니다. 손자만큼은 절대 포기할 수 없었거든요. 비록 함께 살 수는 없지만 아이의 미래만큼은 책임지고 싶었어요. 일주일이 지났습니다. 현우는 평소처럼 회사에서 돌아와 집에 들어섰어요. 그런데 뭔가 이상했죠. 평소 아버지가 저녁을 준비해 두곤 했는데 집안이 조용했습니다. 아버지? 현우가 아버지 방문을 두드렸어요. 대답이 없었죠. 문을 열어보니 방이 텅 비어 있었습니다. 옷장도 서랍도 모두 비어 있었어요. 여보, 아버지가 안 보여. 현우가 다급하게 지영을 불렀습니다. 지영도 놀라서 집안을 둘러보았어요. 아버지의 흔적이 말끔히 사라져 있었죠. 어디 가신 거야? 연락도 안 하시고. 바로 그때 현관문 앞에서 우편 배달부의 목소리가 들렸습니다. 내용 증명 우편이요. 현우는 떨리는 손으로 봉투를 받았어요. 발신인은 김 변호사 사무실이었죠. 봉투를 뜯어본 현우의 얼굴이 하얗게 변했습니다. 이게 뭐야? 현우가 중얼거렸어요. 첫 번째 서류는 퇴거 통보서였습니다. 이 아파트의 소유주가 김도섭이며 한 달 내에 퇴거하라는 내용이었어요. 두 번째는 관리비 및 공과금 정산서, 그리고 세 번째는 재산분리 통지서였죠. 재산분리 통지서? 지영이 어리둥절해하며 물었어요. 현우는 계속 서류를 읽어나갔습니다. 그리고 점점 충격에 빠져갔어요. 아버지가 소유한 부동산과 예금 규모가 상상했던 것보다 훨씬 컸거든요. 시내 상가 건물 2채, 아파트 3채, 예금이 이렇게 많아? 현우가 믿을 수 없다는 표정으로 중얼거렸습니다. 그제야 현우는 깨달았어요. 아버지가 결코 자신들에게 얹혀 사는 처지가 아니었다는 것을. 오히려 자신들이 아버지의 도움으로 살고 있었다는 사실을 말이죠. 아버지 전화번호. 현우가 다급하게 휴대폰을 꺼냈어요. 하지만 아버지의 번호는 이미 사용되지 않는 번호였습니다. 할아버지는 어디 갔어? 준이가 유치원에서 돌아와 물었어요. 아이 많은 상황을 이해하지 못하고 있었죠.
현우는 무릎을 꿇고 주저앉았습니다. 일주일 전 그 저녁을 떠올렸어요. 아버지가 기침을 몇 번 했을 뿐인데 지영이 소독제를 뿌렸고 자신도 아버지를 나무랐죠. 그 모든 것이 후회가 되어 밀려왔습니다. 내가 뭘 한 거야? 현우의 목소리가 떨렸어요. 지영도 창백한 얼굴로 서류를 들여다보고 있었습니다. 자신이 얼마나 큰 실수를 했는지 이제야 깨닫고 있었어요. 시아버지를 하찮게 여겼던 자신의 행동이 부끄러웠습니다. 하지만 이미 늦었어요. 도섭은 모든 연락을 차단했고 어디에 있는지도 알 수 없었습니다. 석 달이 지났습니다. 도섭은 전원주택에서 새로운 일상을 만들어가고 있었어요. 아침에 일어나 정원을 가꾸고 근처 노인대학에서 젊은 시절 전공했던 역사 강의를 하기도 했죠. 김 선생님, 강의는 정말 재미있어요. 노인대학 수강생들이 도섭을 좋아했습니다. 경험이 풍부하고 차분한 그의 강의 스타일이 인기였어요. 도섭은 지역 커뮤니티 센터에서 봉사활동도 시작했습니다. 어려운 이웃들에게 반찬을 나눠주고 혼자 사는 노인분들과 이야기를 나누는 일이었어요. 오히려 예전보다 더 보람찬 생활을 하고 있었죠. 어느 날 지역방송국에서 도섭을 인터뷰하러 왔습니다. 노인 봉사활동에 대한 특집 프로그램 때문이었어요. 어떻게 이런 봉사활동을 시작하게 되셨나요? 기자가 물었습니다. 도섭은 잠시 생각에 잠겼어요. 그리고 조용히 대답했습니다. 자식에게 다 주고 남는 건 눈물뿐이었습니다. 하지만 이웃들과 함께하니 마음이 따뜻해지더군요. 가족과는 어떻게 지내고 계세요? 가족. 도섭이 쓸쓸한 미소를 지었어요. 다만 손자에게는 희망을 주고 싶습니다. 그 아이만은 따뜻한 마음을 가진 어른으로 자라길 바라거든요. 이 인터뷰 영상은 인터넷에 올라가자마자 큰 화제가 되었습니다. 많은 사람들이 도섭의 이야기에 공감했어요. 특히 비슷한 경험을 한 노인분들의 댓글이 줄을 이었죠. 저도 똑같은 경험을 했습니다. 자식이 최고인 줄 알았는데 어른을 공경할 줄 모르는 세상이 되었어요. 저 어르신 마음이 너무 이해됩니다. 한편 현우는 이 영상을 우연히 보게 되었어요. 아버지의 모습을 석 달 만에 보는 것이었죠. 화면 속 아버지는 예전보다 더 밝고 건강해 보였습니다. 하지만 그것이 현우에게는 더욱 큰 충격이었어요. 아버지가 저렇게 살고 계셨구나. 현우가 눈물을 흘리며 중얼거렸습니다. 영상에서 아버지가 말했던 손자에게는 희망을 주고 싶다는 말이 특히 가슴에 와닿았어요. 아버지는 여전히 준이를 생각하고 있었던 거죠. 그날 밤 현우는 잠들지 못했습니다. 아버지에게 사과하고 싶었지만 연락할 방법이 없었어요. 변호사 사무실에도 연락했지만 아버지가 접촉을 원하지 않는다는 답변만 돌아왔죠. 인터넷에서는 도섭의 이야기가 계속 화제가 되었습니다. 많은 사람들이 그의 선택을 지지했고 가족의 소중함에 대해 다시 생각하는 계기가 되었어요. 하지만 정작 그의 가족은 아무것도 할 수 없었습니다. 1년이 지났습니다. 현우는 회사에서 구조조정에 밀려나며 사업을 시작했지만 실패했어요. 빚만 늘어가고 결국 아파트에서 나와 작은 전세방으로 이사해야 했죠. 아빠, 우리 언제 원래 집으로 가? 준이가 좁은 방에서 물었습니다. 현우는 대답할 수 없었어요. 아버지가 소유했던 그 아파트는 이미 다른 사람에게 임대된 상태였거든요. 자신들의 무지함과 교만함의 대가였죠. 지영은 파트타임 일을 시작했지만 경제적으로 여전히 어려웠어요. 예전에는 시아버지가 모든 생활비를 대주었다는 사실을 이제야 절감했습니다. 엄마, 할아버지는 언제 와? 준이가 또 물었어요. 아이는 할아버지를 계속 그리워했습니다. 현우는 준이를 안고 눈물이 났어요. 할아버지는 멀리 계셔. 왜 멀리 가셨어?
할아버지가 나 싫어하시나? 준이의 순진한 질문에 현우의 마음이 더욱 아팠습니다. 아니야, 준이. 할아버지가 준이를 제일 사랑하셔. 현우가 아이를 달래며 말했어요. 하지만 자신의 잘못 때문에 아이와 할아버지가 떨어져 있다는 사실이 너무 괴로웠죠. 어느 날 우편함에서 한 통의 편지를 발견했습니다. 발신인은 한국교육재단이었어요. 현우는 궁금해서 편지를 열어보았죠. 장학금 지급 통보서? 현우가 어리둥절해했습니다. 편지 내용을 읽어보니 더욱 놀라웠어요. 준이의 이름으로 설정된 교육비. 신탁계좌에서 유치원비부터 대학 졸업까지 모든 교육비가 지급된다는 내용이었습니다. 그리고 신탁 설정자는 김도섭이었죠. 아버지가. 현우의 목소리가 떨렸어요. 더 놀라운 것은 조건이었습니다. 이 교육비는 오직 준이의 교육 목적으로만 사용 가능하며 부모는 그 어떤 권한도 가질 수 없다고 명시되어 있었어요. 아버지의 마지막 배려이자 경고였죠. 지영도 편지를 보고 말을 잃었습니다. 시아버님이 이런 걸 다 준비해 두셨다니. 현우는 그제야 깨달았어요. 아버지가 자신들을 완전히 버린 것이 아니라 손자만큼은 끝까지 책임지려 한다는 것을. 그리고 자신들에게는 더 이상 기댈 권리를 주지 않겠다는 단호한 의지까지도 말이죠. 내가 정말 돌이킬 수 없는 일을 저질렀구나. 현우가 고개를 떨구며 중얼거렸습니다. 준이는 편지 내용을 이해하지 못했지만 할아버지 이름이 나온다는 것만으로도 기뻐했어요. 할아버지가 나 생각해 주시는 거야? 그래, 준아. 할아버지가 너를 가장 사랑하신다. 현우가 아이를 안으며 말했어요. 하지만 동시에 자신의 어리석음이 아버지와 손자 사이를 갈라놓았다는 죄책감에 눈물이 났습니다. 그날 밤 현우는 아내와 함께 앉아 이야기했어요. 우리가 아버지께 얼마나 큰 상처를 드렸는지 이제야 알겠어. 나도 그래. 그때 왜 그랬을까? 소독제까지 뿌리면서. 지영도 후회했습니다. 하지만 후회해도 이미 늦었어요. 아버지는 그들의 사과를 받을 생각이 없어 보였고 연락할 방법도 없었습니다. 다만 손자만큼은 포기하지 않겠다는 아버지의 의지만이 편지를 통해 전해졌을 뿐이었죠. 2년이 더 지났습니다. 준이는 이제 초등학교 3학년이 되었어요. 학교에서 가족 소개하기 발표를 준비하고 있었죠. 도섭은 여전히 전원주택에서 평온한 일상을 보내고 있었습니다. 노인대학 강의도 계속하고 지역 봉사활동에도 적극적으로 참여했어요. 많은 사람들이 그를 존경하고 좋아했죠. 하지만 도섭의 마음 한구석에는 항상 손자에 대한 그리움이 있었습니다. 준이가 잘 자라고 있는지 건강한지 궁금했어요. 가끔 아이가 다니는 초등학교 앞을 지나가며 혹시나 하는 마음으로 둘러보기도 했죠. 오늘은 준이네 학교 축제가 있는 날이었습니다. 도섭은 우연히 그 소식을 들었어요. 보고 싶은 마음을 참을 수 없어서 멀리서라도 손자를 보기로 했죠. 학교 운동장 뒤편에서 도섭은 조용히 축제를 지켜보았습니다. 아이들의 웃음소리와 활기찬 모습이 마음을 따뜻하게 해주었어요. 그때 마이크를 든 준이가 무대에 올라갔습니다. 내가 존경하는 사람 발표 시간이었어요. 안녕하세요. 저는 3학년 김준희입니다. 준이의 맑은 목소리가 운동장에 울려 퍼졌어요. 도섭은 가슴이 뛰었습니다. 3년 만에 보는 손자는 많이 자라 있었어요. 키도 훌쩍 컸고 목소리도 더 또렷해졌죠. 제가 존경하는 사람은 할아버지예요. 준이가 큰 소리로 말했습니다. 도섭의 눈에 눈물이 맺혔어요. 이렇게 오랜 시간이 지났는데도 아이는 여전히 자신을 기억하고 있었던 거죠. 할아버지는 저에게 항상 따뜻하게 해주셨어요. 맛있는 것도 많이 해주시고 책도 읽어주셨어요. 그리고 할아버지는 다른 할아버지, 할머니들을 도와주는 착한 분이셔요. 준이는 인터넷에서 본 할아버지의 봉사활동 이야기까지
알고 있었어요. 현우가 아이에게 할아버지의 소식을 가끔 들려주었던 것 같았죠. 저도 할아버지처럼 다른 사람들을 도와주는 어른이 되고 싶어요. 할아버지, 보고 싶어요. 준이가 마지막 인사를 하며 고개를 숙였습니다. 도섭은 더 이상 눈물을 참을 수 없었어요. 손수건으로 눈가를 닦으며 조용히 그 자리를 떠났습니다. 아이가 자신을 그렇게 생각해준다는 것만으로도 충분했거든요. 집으로 돌아온 도섭은 편지지를 꺼냈어요. 손자에게 마지막으로 전하고 싶은 말이 있었습니다. 준아, 할아버지가 너를 얼마나 사랑하는지 알고 있지? 내가 사람을 따뜻하게 기억하고 남을 배려할 줄 아는 어른이 되길 바란다. 할아버지는 항상 내 곁에 있단다. 편지를 쓴 후 도섭은 창밖을 바라보았습니다. 석양이 아름답게 물들어가고 있었어요. 자신의 선택이 옳았는지는 모르겠지만 적어도 손자만큼은 올바르게 키우고 싶었습니다. 현우와 지영은 그날의 교만함을 평생 후회하며 살아가고 있었어요. 아버지와 재회하지 못한 채로 말이죠. 하지만 준이는 할아버지의 사랑을 기억하며 따뜻한 마음을 가진 아이로 자라고 있었습니다.